매일 건강한 삶을 위한 시간 FABC 건강 칼럼. 오늘은 신경정신과 전문의 김종홍 원장입니다. 안녕하십니까, 김종홍입니다. 잠은 보약이라고 하지요. 여러분들은 하루의 시작을 상큼하게 맞이하고 계십니까? 오늘은 코골이와 수면무호흡증에 대해서 잠시 나눌까 합니다. 코골이가 심한 환자가 적절한 치료를 받지 않고 방치하게 되면 뇌졸중, 심혈관계 합병증의 발생 확률이 높아지게 됩니다. 수면무호흡증 환자의 50%에서 고혈압이 동반되고 고혈압 환자의 30%에서 수면무호흡증이 동반되어 있다고 합니다. 수면무호흡증은 심근경색의 위험인자 중 하나로 발생 위험도는 정상과 비교해 20배 이상 높고 야간협심증의 위험성이 무척 높습니다. 뇌혈관계 질환 역시 환자의 70%에서 수면무호흡증이 발견되고 있고 정상인보다 4배 이상 뇌혈관 질환의 빈도가 높은 것으로 알려져 있습니다. 수면무호흡증이 치매 및 뇌졸중의 위험을 높인다는 연구 결과가 있는데요. 미국 뉴욕 주립대학교 업스테이트 의대 신경과학 교수팀은 수면무호흡증과 치매의 위험에 대한 논문을 국제학술지에 최근 게재했습니다. 논문에 따르면 수면무호흡증은 남성의 경우 7%, 여성의 경우 9% 정도의 영향을 미치는 수면장애라고 하며 또한 수면무호흡증은 뇌졸중 환자의 신경학적 결과를 악화시키고 뇌졸중 후 재활을 방해한다고 합니다. 연구팀은 수면무호흡증은 고혈압, 뇌졸중, 심근경색 및 심방세동 위험을 증가시킨다고 하였고 특히 혈관성 치매와 아주 밀접한 관련이 있다고 강조합니다. 코골이와 수면무호흡증의 진단을 위해서는 수면다운 검사를 시행하는데요. 수면 중 질환들을 진단하기 위해서 다각적인 검사 장비들이 동원됩니다. 뇌기능 상태를 알기 위한 뇌파 검사, 눈의 움직임을 보기 위한 안전도 검사, 근육 상태를 알기 위한 근전도 검사, 심장 리듬을 보기 위한 심전도, 전체적인 상태를 보기 위한 비디오 촬영 등을 같이 시행하면서 대개 하룻밤 정도 수면을 취하면서 검사하게 됩니다. 코골이와 무호흡증이 있는 환자가 비만한 경우 체중을 감소하면 증상이 어느 정도 개선되는데요. 비만인 환자는 정상인에 비해 목과 목 주변 조직의 양이 많아서 이로 인해 공기가 지나갈 때 주변 조직과 부딪히면서 코골이가 더 심해지고 무호흡도 발생하게 됩니다. 따라서 적절한 운동과 체중 감소로 근육의 장력을 개선하므로 체중을 10% 줄이면 수면무호흡증이 약 50% 정도 감소한다고 합니다. 그러므로 증상이 약한 수면무호흡증 환자는 체중만 감소하여도 치료가 될 수 있습니다. 또한 술과 담배는 코골이와 수면무호흡증을 심하게 하므로 금주와 금연이 아주 필수적입니다. 옆으로 자는 습관을 들이는 것 또한 한 가지의 치료 방법입니다. 이와 같은 방법으로도 조절이 안 되는 심한 수면무호흡증에는 양압기라는 기계를 이용한 지속적 기도 양압술이 가장 좋은 치료법입니다. 이것은 잠을 자는 동안에 코로 공기를 넣어 주어서 수면 중에 기도가 계속 열린 상태로 유지하도록 하여서 무호흡을 치료하는 방법입니다. 수면 검사를 통해 증상이 아주 심한 환자들인 경우는 처음부터 양압기 사용을 권유하게 되며 이 치료법을 이용하면 여지껏 경험해보지 못한 상큼하고 개운한 아침을 맞이할 수 있습니다. 남편이 심하게 코를 골아서 잠잘 때 각방을 쓰는 부부들이 주변에 꽤 많이 계십니다. 심한 코골이나 무호흡은 고령화 사회 속에서 중풍과 심혈관 그리고 혈관성 치매의 아주 중요한 위험인자라는 것을 깨닫고 이제 적극적으로 치료받으셔야 한다는 것을 명심하셔야겠습니다. 수면은 단순히 몸이 쉬는 시간만은 아닙니다. 지금까지 김종홍 원장이었습니다. 감사합니다. 지금까지 FABC 건강 칼럼이었습니다.